మీరు ఎప్పుడైనా ప్రపంచంలోనే అత్యంత ఎత్తైన రైల్వే బ్రిడ్జ్ చూసారా? అది మన ఇండియాలోనే ఉంది. జమ్మూ అండ్ కాశ్మీర్ లో ఉన్న చేనాబ్ రైల్వే బ్రిడ్జ్. ఇది మన ప్రపంచంలోనే అత్యంత ఎత్తైన వంతెన. ఈ వంతెన చేనాబ్ నదిపై నిర్మించబడింది. దీని ఎత్తు సుమారుగా 359 మీటర్లు, అంటే ఐఫిల్ టవర్ కంటే కూడా చాలా ఎత్తుగా ఉంటుంది. ఈ వంతెన మొత్తం పొడవు 1315 మీటర్లు. 2004లో ఈ వంతెన నిర్మాణం మొదలుపెట్టి 2022లో పూర్తి చేశారు. ఇది భారతీయ రైల్వేలు నిర్మించిన ఒక అద్భుతమైన ఇంజనీరింగ్ విషయం. ఇది భూకంపాలు మరియు బాంబుల దాడుల నుండి తట్టుకోగలిగేలా రూపొందించబడింది.